49킬 직장인 입터짐 식단. 아침은 치아바타 5종 모음집. 카카오 치즈 브레드가 압승이네요. 다 먹어도 300캐찰인 냉면 1, 2 먹을게요. 저녁은 양꼬치 2인분. 칭다오 한 잔. 괜찮은데 통통하지 않아 육즙이 아쉬웠어요. 2차는 꼬치집. 각자 2꼬치씩 시켜서 나누어 먹음. 비주얼 대비 맛은 미안해, 사실 나 또 먹었어. 항정살과 오징어 숙회. 미안해 이게 더 맛있다. 클리어. 다 먹은 직후 다음날 하끝